పగదేరాడు వెంటాడేదమ్మా, అది నాకు ఇష్టం అరే లేదు. అందుకే విజయన్ పగవా నిజానికి శైలుకి నీలాంటి అమ్మ ఉండుంటే తనే దగ్గరుండి ఈ పెళ్లి జరిపించుండేది. నీ స్థానాన్ని నేను తీసుకొని ఒక మంచి పని చేశాను అన్న తృప్తి నాకుందమ్మా. ఆ తృప్తి నీకు ఉంది, కానీ నువ్వే మాపై అసంతృప్తిగా ఉన్నావు. నీ దృష్టిలో అది మంచి పని అయి ఉండొచ్చు, కానీ వాడు నాకు చెడు చేసినట్టు ఉంది కదా, అది చాలదా? వాడు ఇక్కడ చూడాలి ఇద్దరు. చేయటానికి అక్క, ఈ టెన్షన్ అంతా ఘనాగాడి గురించి, మినిస్టర్ గురించే కదా. ఘనాగాడికి ఇప్పుడు ఉద్యోగం లేదు కాబట్టి మినిస్టర్ గారు వాడిని అస్సలు పట్టించుకోరు. వాడి వల్ల మనకి ఎటువంటి అపాయం ఉండదక్క. ఇక మినిస్టర్ అంటావా? అందరూ ఇష్టపడి పెళ్లి చేసుకున్నారు కాబట్టి ఇక ప్రాణాలను తాగి చేయడు.